ބަލާގެނެއް ނޫން މި ހާލަތަށް އައިމަ މަސައްކަތް ކުރައްވަން ޖެހޭ. މިއަދު ޕޮލިސް އިންޓަގްރިޓީ އިނގޭތޯ އެއްފަރާތަށް ޖެހިފަ އޮތް ކަމުގެ ހަގީގަތް މި ފެންނަނީ. މިކަންކަން މިގޮތަށް ހިނގާއިރުވެސް އެއްވެސް އެއްޗެއް ބަލާ ދިރާސާ ނުކޮށް ހަމަ ކުއްލިއަކަށް ހަމަ މި ވިދާޅުވަނީ ރާއްޖެ ޓީވީއަކަށް މިތަނަކަށް ނުވަދެވޭނެ. މިއަދު 11 ނުޖަހާނީ ސައުންޑް ސިސްޓަމްތައް ނަގަންވީއޭ. އެކަހަލަ ކަންތައްތައް މި ކުރެވެނީ މުޒާހަރާގެ ރޭވުންތެރި ބޭފުޅުން ވަކިގޮތަކަށް ރާވާގެން ދެއްތޯ މިކަންކަން ގެންދަން މި ދަނީ. އާދެ، އަޅުމެން ޝިފާޔާއެކު ވާހަކަ ދައްކަމުން ދިޔަ ނަމަވެސް، އަނެއްކާވެސް އަޅުމެންގެ އިތުރު ޖާނަލިސްޓް ގުޅާލާނަން. ވިސާމަށް މިވަގުތު ގުޅާލެވިފަ މިވަނީ. ވިސާމް. އާދެ. ކޮން ހިސާބެއްގަތޯ؟ އާދެ، އަޅުގަނޑު މިހާރު މިހިރީ ހަމަ މި ޗާންދަނީ މަގުގަ ހަމަ މުޒާހަރާގެ ބައިވެރިން ހަމަ މަޑުކޮށްލާ މި ތިބި ސަރަހައްދުގަ. ދެންމެ ހަމަ މި ސަރަހައްދުގަ ހަމަ ލީޑާޝިޕްގެ އިސްވެރިން ވެސް ހަމަ ހަރަކާތްތެރިވަމުންދާ. އަޅުގަނޑަށް އަނެއް މި ލިބިފައިވާ މައުލޫމާތަކީ ހަމަ މި ސަރަހައްދުގެ ލީޑާޝިޕްގެ އިސްވެރިންނާ އަދި މި ސަރަހައްދުގަ މި ކަންތައްތައް އިންތިޒާމް ކުރާ އުޅޭ އިސްވެރިންގެ ފަރާތުން އަދާލަތު ޕާޓީގެ އަދި މި ރައީސް ޝޭޚް އިމްރާން އަދި މި ހައްޔަރު ކޮށްފައިވާ ކަމަށާއި، ދެން މިހާރު މަސައްކަތް ކުރަމުން ދަނީ، ފުލުހުން މަސައްކަތް ކުރަމުން ދަނީ، އެމްޑީޕީގެ ޗެއާޕާސަން އަލީ ވަހީދު ހައްޔަރު ކުރަން ކަމަށް އަޅުގަނޑަށް މި މައުލޫމާތު ލިބިފަ މިވަނީ މި ސަރަހައްދުގަ ތިބި އިސްވެރިންގެ ފަރާތުން. އެހެން ނަމަވެސް ހަމަ މި ސަރަހައްދުގަ އަދި ތިބި ހަމަ ޖުމްހޫރީ ޕާޓީގެ ނާއިބް އަދި ލީޑަރު އަދި އަމީން އިބްރާހިމް އަދި އެމްޑީޕީގެ ޕާލަމެންޓްރީ ގްރޫޕްގެ ލީޑަރުގެ އިތުރުން އަދި ގަލޮޅު ދެކުނު ދާއިރާގެ އަދި މަޖިލީސް މެމްބަރ އަހުމަދު މަހުލޫފާ އަދި ހަމަ މާލެ ސިޓީ ކައުންސިލްގެ މޭޔަރ މުހައްމަދު ޝިހާބް ވެސް ހަމަ މި ސަރަހައްދުގަ ހަމަ މުޒާހަރާގެ ބައިވެރިންނާއެކު މި ހަރަކާތްތެރި ވަނީ. އަދި އޭގެ އިތުރުން ކުރީގެ އަދި ރައްޔިތު މަޖިލީހުގެ މެމްބަރު އަލީ ރިޒާ ވެސް މި ސަރަހައްދުގަ ވަނީ ހަރަކާތްތެރިވަމުން. އަޅުގަނޑުމެންނަށް ހަމަ މި މީޑިއާގެ ބޭފުޅުންނަށް މައުލޫމާތު ދެއްވަމުން އަލީ ރިޒާ ހަމަ މިވަގުތުގަ ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށާއި އަދި އަތޮޅު ތެރެއިން މި މުޒާހަރާގަ ބައިވެރިވުމަށް މާލެ އައިސް ތިބި ރައްޔިތުންނަށް ދޭން ބޭނުންވާ މެސެޖަކީ އަދި މި އަނިޔާވެރިކަން އަދި މި ނިމުމަކަށް ގެނެސްފަ ނޫނީ އެމްޑީޕީގެ ލީޑާޝިޕްގެ އިސްވެރިންނާއި އަދި އަނިޔާވެރިކަމުގެ އަދި މި މަސައްކަތް ކުރާ އިސްވެރިން ހަމަ ގެޔަށް ނުވަންނާނެ ކަމަށް. އެހެންކަމުން ހުރިހާ ރައްޔިތުން ވެސް ހަމަ މި ސަރަހައްދަށް ޖަމާވުމަކީ ހަމަ އެ ލީޑާޝިޕްގެ ވަރަށް ބޮޑު އެދުމެއް ކަމަށް މިވަނީ ބުނެފަ. އެހެންކަމުން ހަމަ މި ސަރަހައްދަށް މިދަނީ އާއްމު ރައްޔިތުން ޖަމާވަމުން. އެގޮތުން ޗާންދަނީ މަގުގަ ހަމަ މި މުޒާހަރާގެ ބައިވެރިން މަޑުކޮށްލާފަ ވާއިރު، މި ޗާންދަނީ މަގާ މަޖީދީ މަގާ މި ގުޅޭ ސަރަހައްދުގައި ވެސް ހަމަ ގިނަ އަދަދެއްގެ އާއްމު ރައްޔިތުން ތިބިކަން ފާހަގަކޮށްލެވޭ. ދެން މިހާރު އެއްކޮށް ފުލުހުން މި ހަރަކާތްތެރި ވަނީ ހަމަ ސީގަލް ކަންމަތީގަ މަޑުކޮށްލައި މި ތިބީ. ދެން މަޑުކޮށްލައި ތިބުމުން އަނެއްކާ މިހާރު މި ސަރަހައްދުގަ ތިބި މުޒާހަރާގެ ބައިވެރިން އަނެއްކާވެސް ސީގަލް ކަންމަތީގަ އަނެއް މި ދިރާގު އަނެއް ބިލްޑިން ނިމޭ ސަރަހައްދުގަ ޖަހާފަ ހުރި ބެރިކޭޑާ ދިމާލަށް މިވަނީ މިސްރާބް ޖަހާފަ. މިހާރު ހަމަ މި މުޒާހަރާގެ ބައިވެރިންނާ އެކު އަޅުގަނޑު މި ދެންނެވި ލީޑާޝިޕްގެ އެކިއެކި ޕާޓީގެ އިސްވެރިން ވެސް ހަމަ މުޒާހަރާގެ ބައިވެރިންނާއެކު ހަމަ ހަރަކާތްތެރިވަމުން މިދަނީ. ފަހަތަށް ޖައްސާ ވަގުތު ވެސް ހަމަ އެ ބޭފުޅުން ވެސް ހަމަ އަމަލީ ގޮތުން ހަމަ މިތާގެ އާއްމު ރައްޔިތުން ހަމަ މި މުޒާހަރާގަ ބައިވެރިވާ އުސޫލުން ބައިވެރިވާ ތަން އަޅުގަނޑުމެންނަށް މި ފެނިގެން ދަނީ. ކިހިނެއްތޯ އަދިވެސް ފުލުހުން ހަމަ ޝީލްޑާ އެކު ތޯ ތި ސަރަހައްދުގަވެސް ހަމަ ހަރަކާތްތެރިވަމުން ދަނީ؟ އާދެ، ފުލުހުން ހަމަ ޝީލްޑާ އެކު ހަރަކާތްތެރިވޭ. ދެން ފުލުހުން މި ފަހަތަށް ޖައްސާލާފަ އަނެއްކާވެސް އެނބުރި ފުލުހުން ހަމަ އާއްމުކޮށް މި މުޒާހަރާތަކުގަ މި ޗާންދަނީ މަގު މި ކުރާ މުޒާހަރާތަކުގަ މި ތިބޭ ހިސާބަށް ސީގަލް ކަންމައްޗަށް މި އެނބުރި މި ދަނީ. ހަމަ ދިއުމާއެކު އަނެއްކާވެސް އެކި ގޯޅި ގޯޅިއަށް އޭރުގަ ފަހަތަށް ޖެއްސިއިރު އަނެއް މި ވަދެ އަނެއް ވަންނަން ޖެހިފަ ތިބި އާއްމު ރައްޔިތުން އަނެއްކާވެސް އަނބުރާ ޗާންދަނީ މަގަށް ނުކުމެ އަނެއްކާވެސް ޗާންދަނީ މަގު ހަމަ މި ސީގަލް ކަންމައްޗާ ދިމާލަށް މިސްރާބް ޖަހާ. ހަމަ އެގޮތުން ހަމަ އަނެއް ދެންމެވެސް ހަމަ އަނެއް މި ސަރަހައްދުގަ ތިބި އާއްމު ރައްޔިތުން އެ ސަރަހައްދަކަށް ޖަމާވެ އަނެއްކާވެސް ހަމަ ފުލުހުން އެ ޖަހާފަ ހުރި ބެރިކޭޑާ ދިމާލަށް ސީގަލް ކަންމައްޗަށް މި އަނެއް ޖަހާފަ މި މި ފަހަތަށް އަނެއް ވަރަށް ގިނައިން މިރޭ ޖައްސާފަ. އެހެންނަމަވެސް އަޅުގަނޑަށް ހަމަ މި ކޮންމެ ރެޔަކުވެސް ހަމަ މި މުޒާހަރާ ކަވާ ކުރަން ހަމަ އެހެން ރޭރެއާ ހިލާފަށް މިރޭގެ މި މުޒާހަރާގަ މި ބައިވެރިވާ އަނެއް އާއްމު ރައްޔިތުން މި އެއްވެސް ވަރަކަށް މި ވަރުބަލިވެ ނޫނީ މި ސަރަހައްދު ދޫކޮށް ދިޔުމަށް އަނެއް މި އަމަލުތައް ހުރި ހުންނަ އަނެއް ސިފައެއް އަޅުގަނޑަކަށް އަނެއް ނުފެނޭ. ހަމަ ފެންނަނީ ހަމަ އަނެއްކާވެސް ފުލުހުން ދިޔުމުން ހަމަ ވަރަށް ޖޯޝުގަ ހަމަ އަނިޔާވެރިކަމާ ދެކޮޅަށް ހަމަ އަޑުގަދަ ކޮށް ހަމަ ޝުއޫރު ފާޅު ކުރުމަށްފަހު އަނެއްކާވެސް އަނބުރާ ހަމަ މި ބެރިކޭޑާ ދިމާލަށް އަނެއް ދާ މަންޒަރުތައް ހަމަ މި ފަހަތަށް ޖެއްސުމުގެ ތެރޭގަ ހަމަ ކޮންމެ ފަހަރަކުވެސް ފުލުހުން ހަމަ ހަތަރެއް ނުވަތަ ފަހެއް އެ އަދަދަށް ހަމަ އާއްމު ރައްޔިތުން މި ދަނީ ހައްޔަރު ކުރަމުން. ދެން އަނެއް ހައްޔަރު ކުރާ ރައްޔިތުން އަނެއް މި ތެރެއިން އަޅުގަނޑުމެންނަށް ދެންމެ ފެނިގެން ދިޔަ ހަމަ ހައްޔަރު ކުރި ވަގުތުގަ މޫނުމަތީގަ ކޮންމެސް ވަރަކަށް މި ފުލުހުންގެ ޝީލްޑްތައް އަނެއް ފަހަތަށް ޖެއްސުމުގަ މި އަނެއް ގެންގުޅުނު ގޮތުން މި މީހެއްގެ ނޭފަތުން ލޭ އަނެއް ހަމަ ފުދޭވަރަކަށް އައި މަންޒަރު ވެސް. ދެން ހަމަ އެފަދަ އަނެއް މި ގޮތްގޮތަށް ހަމަ ހާނިކަތައް މީގެ ކުރިން ވެސް ހަމަ މުޒާހަރާއިން ހައްޔަރު ކުރި މީހުންނަށް ލިބިފަ އެބަވޭ. ދެންމެ ވިސާމް ފާހަގަކުރި ޚަބަރު އަޅުމެންނަށް މިވަނީ އަދާލަތު ޕާޓީން ވެސް ކަށަވަރުކޮށްދީފަ. އެއީ އަދާލަތު ޕާޓީގެ ރައީސް ޝޭޚް އިމްރާން ޢަބްދުﷲ ހައްޔަރުކުރިކަން. މީގެ 7 މިނެޓު ކުރިން އަދާލަތު ޕާޓީގެ އޮފިޝަލް ޓްވިޓަރ އެކައުންޓުން ކޮށްފަވާ ޓްވީޓެއްގަ ބުނެފަނީ، އަދާލަތު ޕާޓީ ޕްރެޒިޑެންޓް ޝޭޚް އިމްރާން ޢަބްދުﷲ has been arrested just now. އަދާލަތު ޕާޓީގެ ރައީސް ޝޭޚް އިމްރާން ޢަބްދުﷲ ފުލުހުން ހައްޔަރުކޮށްފަވާ ކަމަށް. އެހެންކަމުން އަޅުމެންނަށް މިހާރު މިވަނީ ޝޭޚް އިމްރާން ޢަބްދުﷲ ފުލުހުން ހައްޔަރުކޮށްފަވާކަން ކަށަވަރު ކުރެވިފަ. ދެން އޭގެ އިތުރުން ވިސާމް ފާހަގަކުރަމުން ގެންދިޔައީ، އެމްޑީޕީގެ ޗެއާޕާސަން އަލީ ވަހީދު ހައްޔަރު ކުރުމުގެ މަސައްކަތްތަކެއް ކުރަމުންދާ ކަމުގެ މައުލޫމާތުތަކެއް ލިބިފަވާ ކަމަށް. ވިސާމް. އަދި ވިސާމް މި ވަގުތު އަޅުމެންނަށް މިވަނީ ގުޅުން ކެނޑިފަ. އަދިވެސް އެއްފަހަރު އަޅުމެން ދަންނަވާލާނަން، އެންމެ ފަހުން އަޅުމެންނަށް ލިބުނު ޚަބަރަކީ އަދާލަތު ޕާޓީގެ ރައީސް ޝޭޚް އިމްރާން ޢަބްދުﷲ ފުލުހުން ހައްޔަރުކޮށްފަވާ ކަމުގެ ޚަބަރު. ޝިފާ، އަޅުމެންނަށް މިހާރު އެންމެ ފަހުގެ ޚަބަރެއް ގޮތުގަ މި ފާހަގަކުރެވިގެން ދިޔައީ މި މުޒާހަރާ ލީޑް ކުރުމުގަ އުޅުނު ނުވަތަ އުޅުއްވި އެއް ފަރާތެއްކަމުގަ އަދާލަތު ޕާޓީގެ ރައީސް ޝޭޚް އިމްރާން ޢަބްދުﷲ ހައްޔަރު ކުރިކަން. އަދި އޭގެ އިތުރުން އިސްކޮށް އުޅުއްވި އެހެން ފަރާތެއްކަމުގަ އެމްޑީޕީގެ ޗެއާޕާސަން އަލީ ވަހީދު ހައްޔަރު ކުރުމަށް މަސައްކަތް ކުރަމުންދާ ކަމަށް. ކޮބައިތޯ މުޒާހަރާގެ އިސް ލީޑަރުން ހައްޔަރު ކުރުމުން ދެން މި ހިސާބުން މި މުޒާހަރާ ހުއްޓިދާނެތޯ؟ އަޅުގަނޑަށް ހީވަނީ، އަޅުގަނޑަށް ހަމަ ޔަގީން ވަނީ ރައީސް ޔާމީން ކުރައްވާ އެންމެ ދެރަވަރު ކަންތައް އެ ކުރެއްވީ މިހާރު އިނގޭތޯ. އެއީ މުޒާހަރާގެ އިސް ވެރިން ބަންދު ކުރައްވަން އަމުރު ނެރުއްވާނީ ވެސް ހަމަ ސީދާ ރައީސް ޔާމީން. އެއީ މި މުޒާހަރާގެ މި ދެންނަވާ އިސް ލީޑަރުން ބަންދު ކުރުން އެއީކީއެއް ހައްލެއް ވެސް ޝިފާ، އަޅުގަނޑަށް ކުޑަކުޑަ ވަގުތުކޮޅެއް ދެއްވާ. އަޅުމެންގެ ޖާނަލިސްޓް ފައިރޫޒަށް ގުޅާލެވިފަ ވަނީ. ފައިރޫ. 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 މި އަޅުގަނޑު ހަމަ ތި ހަބަރު އިނގޭތޯ މި ކަށަވަރު ކޮށްލާފަ، އަޅުގަނޑުމެންނަށް ހަމަ މައުލޫމާތު ލިބުނީމަ އަޅުގަނޑުމެން މި ހިއްސާ ކޮށްލަނީ އިނގޭތޯ. ދެން އަޅުގަނޑު ވެސް މައުލޫމާތު ދީފަވާ ގޮތުގަ އަދާލަތު ޕާޓީގެ ރައީސް ޝޭޚް އިމްރާން ވަނީ ކޯޓު އަމުރެއްގެ ދަށުން އިނގޭތޯ މި ހައްޔަރު ކުރެވިފަ ކަމަށް އަޅުގަނޑު މި މައުލޫމާތު ލިބެނީ. ދެން އަޅުގަނޑަށް އަދާލަތު ޕާޓީގެ އޮފިޝަލަކާ ވެސް މީގެ ކުޑައިރުކޮޅެއް ކުރިން ގުޅާލެވި އެ ބޭފުޅާ ވެސް ކަށަވަރު ކޮށްދެއްވި. އަދި ފުލުހުން ވެސް ވަނީ އަދާލަތު ޕާޓީގެ ރައީސް ޝޭޚް އިމްރާން ފުލުހުންގެ ބެލުމުގެ ދަށަށް ހައްޔަރަށް ގެނެވިފަވާކަން އިއުލާން މި ވިދާޅުވެފަ. ދެން މިއަދު އަޅުގަނޑުމެންނަށް ޕޮލިހުންގެ ނޫސް ކޮންފަރެންސްގަ ފާހަގަވެގެން ދިޔަ މިކަމުގެ އިސްކޮށް އުޅޭ ފަރާތްތައް ހައްޔަރުކޮށްގެން ތަހުގީގު ހިންގާނެ ކަމަށް، ތަހުގީގު ކުރާނެ ކަމަށް ފުލުހުން ބުނި. ދެން ހައްޔަރު ކުރެވުނީ ކޮން ތަނެއްގަ ހުންނަވަނިކޮށް ކަމެއް އަދި އަޅުގަނޑުމެން މާ ބޮޑަކަށް ސާފެއް ނުވޭ. އެއީ އަދާލަތު ޕާޓީގެ އަޅުގަނޑަށް ވާހަކަ ދެއްކި އޮފިޝަލްސް ވިދާޅުވި ހަމަގައިމުވެސް ޝޭޚް އިމްރާން ގޭގަ ހުންނަވަނިކޮށެއް ނޫން ކަމަށް. ފަހަރުގަ މީޓިންއެއްގަ ނުވަތަ އެހެން ބޭފުޅުންތަކަކާ ބައްދަލު ކުރައްވަން ނުވަތަ އަދާލަތު ޕާޓީ އޮފީހުގަ ހުއްޓާ ހައްޔަރު ކުރުމަކީ އެކަށީގެންވާ ކަމެއް. ދެން އެވަގުތަށް އެވަރަށް ކަމަށް މައުލޫމާތު ލިބިފަނީ. ދެން ހަމަ އެއާއެކު އަޅުގަނޑުމެންނަށް ރައްޔިތު މަޖިލީހުގެ ގަލޮޅު ދެކުނު ދާއިރާގެ މެމްބަރ އަޙްމަދު މަހުލޫފާ އަދި އޭގެ އިތުރުން އެމްޑީޕީގެ ޗެއާޕާސަން އަލީ ވަހީދުގެ އިތުރުން މި މުޒާހަރާ ލީޑް ކުރައްވަމުން ގެންދާ ބައެއް އިސް ފަރާތްތައް ހައްޔަރު ކުރުމަށް މަސައްކަތް ކުރަމުންދާ ކަހަލަ މައުލޫމާތުތަކެއް ލިބިފައި. ދެން އަދި އެބޭފުޅުން ހައްޔަރު ކުރުމަށްޓަކާ ބޭނުންވާ ކޯޓު އަމުރު ހޯދުމުގެ މަސައްކަތް ވެސް ފުލުހުން ވެސް ކުރަމުންދާ ކަމަށް އަޅުގަނޑުމެންނަށް ބައެއް މައުލޫމާތު ލިބެމުން އެބަދޭ. ފައިރޫ، ފަހަރުގަ މި މައުލޫމާތު އެނގިވަޑައި ނުގެން ވެސް އޮވެދާނެ. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވާލާނަން. ކޮބައިތޯ ފުލުހުން ކޯޓު އަމުރެއް މި ހޯދާ ސަބަބަކީ؟ ފުލުހުންނަށް ފުރަތަމަ ހައްޔަރު ކުރާއިރު ކޯޓު އަމުރެއް ހޯދުމަކާ ނުލާވެސް ހައްޔަރު ކުރުމުގެ އިޚްތިޔާރު ލިބިގެންވޭ. އެއަށްފަހު ޤާނޫނު އަސާސީ ބުނާގޮތުން 24 ގަޑިއިރަށްވުރެ ގިނައިރު މީހަކު ބަންދުގަ ބެހެއްޓޭނީ ކޯޓަކަށް ހާޒިރު ކުރުމަށްފަހު ހުއްދަ ލިބިގެން، ނުވަތަ ކޯޓު އަމުރެއް ލިބިގެން. އެހެންކަމުން މި ފުރަތަމަ ހައްޔަރު ކުރުމަކަށް އިތުރަށް ކޯޓު އަމުރެއް ބޭނުމެއްނުވޭ. އެހެންނަމަވެސް ކޮބައިތޯ މިވަގުތު ކޯޓު އަމުރެއް ހޯދައިގެން މި ހައްޔަރު ކުރާ ސަބަބަކީ؟ އެއްވެސް ވަރަކަށް މައުލޫމާތު ލިބިފައިވޭތޯ؟ މި އަބޯ އެހެން މި ފާހަގަކޮށްލި އަޅުގަނޑުމެންނަށް ލިބިފަ ބައެއް ފޮޓޯތަކާ މަންޒަރުތަކުން ވެސް އަޅުގަނޑުމެންނަށް މި ކުޑައިރުކޮޅެއް ކުރިން ލިބުނު. އޭގަ ޝޭޚް އިމްރާން ވެސް މި ގަނޑެއް ހިއްޕަވައިގެން ހުންނަވާތަން އަޅުގަނޑުމެންނަށް ފެނޭ. ދެން އަޅުގަނޑުމެން މި ބަލަނީ އެގޮތަށް ކަމަށް. ދެން ފަހަރުގަ އެގޮތަށް ބޭފުޅަކު ގެންދަވާއިރު މީގެ ކުރިން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ މީގެ ކުރިއަށް ބަލާލާ ކަމަށް ވާނަމަ އަބޯ ވެސް ފާހަގަކުރެވޭނެ. މީގެ ކުރީގަ އެމްޑީޕީގެ ވެރިކަމުގަ ރައްޔިތު މަޖިލީހުގެ ބައެއް ބޭފުޅުންނާ މިވަގުތު ރައީސުލްޖުމްހޫރިއްޔާގެ މަގާމުގަ ހުންނެވި ރައީސް ޢަބްދުﷲ ޔާމީން ވެސް ފުލުހުންގެ ބެލުމުގެ ދަށަށް މައްސަލައެއް ބެލުމަށްޓަކާ ގެންދެވުނު. އެހެންނަމަވެސް އެބޭފުޅުން ވެސް ކޯޓު އަމުރެއް ނެތި ގެންދިޔަ ކަމަށް ބުނެ ނުވަތަ އެކަހަލަ މައްސަލަތަކެއް ނުކުމެގެން ކުރިމަތިވެގެން ދިޔަ ބައެއް ސިޔާސީ ބޭފުޅުން މިގޮތަށް ހައްޔަރު ކުރާއިރު ކޯޓު އަމުރެއް ނެތި ހައްޔަރު ކުރުމަށް ކަނަކަށް ގިނަ ސިޔާސީ ބޭފުޅުން ހައްޔަރު ކުރަން މި ފުލުހުން މި އަންނަނީ ކޯޓު އަމުރަކާއެކު. އެގޮތުން އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން ދިޔަ ރައީސް ނަޝީދު ވެސް ހައްޔަރު ކުރުމާ އަދި ކުރީގެ ޑިފެންސް މިނިސްޓަރ ކާނަލް މުހައްމަދު ނާޒިމް ހައްޔަރު ކުރުމުގަ ވެސް ހަމަ އަމަލު ކުރެވިފަވަނީ މިފަދަ ގޮތަކަށް. އެއީ ފަހަރުގަ އެބޭފުޅުން އަނެއްކާވެސް އެ ތަހުގީގަށް ގެންދާ ތަނުން އިތުރު މައްސަލައެއް ނުކުމެދާނެތީ ކަމަށް އަޅުގަނޑުމެންނަށް ބޮޑަށް މި ގަބޫލު ކުރަނީ. އެހެންނަމަވެސް ފުލުހުންނަށް އެ ބާރު ވެސް އެބަ އޮވޭ ލިބިގެން ފުލުހުންނަށް ފުރަތަމަ ފަހަރަށް އެމީހަކު ފުލުހުންގެ ހައްޔަރަށް